장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 별표 준비물 별표 교체할 LCD 화면, 드라이버 세트, 픽업 도구, 클리닝 패드, 정전기 방지 손목 스트랩을 준비합니다. 2. 별표 전원 차단 별표 노트북의 전원을 끄고 전원 어댑터를 분리합니다. 배터리가 분리 가능한 모델이라면 배터리도 제거합니다. 3. 별표 후면 패널 제거 별표 드라이버를 사용해 후면 패널의 나사를 풀고 픽업 도구로 패널을 조심스럽게 분리합니다. 이때 나사와 패널을 안전한 곳에 보관하세요. 4. 별표 LCD 화면 분리 별표 LCD 화면을 고정하고 있는 나사를 찾아 풀어줍니다. 그런 다음 화면 주변의 테이프나 클립을 조심스럽게 제거하며 화면을 분리합니다. 5. 별표 새 LCD 화면 장착 별표 새 LCD 화면을 기존의 위치에 맞춰 조심스럽게 장착합니다. 나사를 다시 조여서 화면을 고정합니다. 이 과정에서 별표 무료 전문 진단 별표 서비스를 고려해보세요. 전문 기술자의 도움이 필요할 수도 있습니다. 6. 별표 후면 패널 재조립 별표 후면 패널을 다시 장착하고 나사를 조입니다. 모든 부품이 올바르게 장착되었는지 확인합니다. 7. 별표 전원 연결 및 테스트 별표 배터리와 전원 어댑터를 연결한 후 노트북을 켭니다. 화면이 정상적으로 작동하는지 확인합니다. 문제가 발생한다면 별표 문 앞 픽업 및 배달 서비스 별표를 통해 전문가에게 수리를 의뢰하는 것도 좋은 방법입니다. 8. 별표 내부 청소 별표 마지막으로 노트북 내부를 청소합니다. 먼지 제거를 위해 에어 블로어를 사용하고 필요시 내부 부품에 정전기 방지 손목 스트랩을 착용하여 안전하게 작업하세요. 9. 별표 완료 별표 모든 작업이 끝났다면 노트북을 다시 조립하고 정상 작동 여부를 확인합니다. 만약 수리가 복잡하다면 별표 전화 없음, 이동 없음 별표로 저희에게 연락하여 도움을 요청하세요. 10. 별표 견적 요청 별표 수리 전 견적을 요청하시면 예상 비용과 소요 시간을 안내받을 수 있습니다. 전문가의 상담을 통해 안전하고 빠르게 문제를 해결하세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.